ఇంతకుముందు మీకు చెప్పాను నేను మా అన్ని ప్రోడక్ట్స్ లైక్ ఇంగ్రీడియంట్స్, ఫ్రూట్స్, రా మెటీరియల్స్, మిల్క్, సోర్సింగ్, ప్రాసెసింగ్ దగ్గర నుంచి ప్యాకింగ్ దగ్గర నుంచి స్టోర్ లెవెల్లో స్కూపింగ్ వరకు ట్రాన్స్పరెన్సీ ఈజ్ ఆర్గానిక్. ఇది నా నిర్వచనం అని చాలాసార్లు చెప్పాను. గుట్టలకు పోయి పొద్దున్నే లేచి తెంపుకొస్తాము, వీళ్ళకి అమ్ముతాము, వీళ్ళు పరిశ్రమ తయారు చేస్తాం. అడవుల్లోకి వెళ్ళి మందులు, పెస్టిసైడ్స్, వాటర్ పెట్టే పాసిబిలిటీ ఏదైనా ఉంటుందా? ఇక్కడ సీతాఫల్ మీద ఆధారపడి ప్రతి సంవత్సరము మా మండలంలో వచ్చేసి ఒక 1000 నుంచి 1200 కుటుంబాలు ఆధారపడి ఉంటాయి. పాలమూరు, మహబూబ్ నగర్ డిస్టిక్ బై ప్రోడక్ట్ కింద కన్వర్ట్ చేసి, పల్ప్ కింద కన్వర్ట్ చేసి ఇయర్ వాడుతున్నాం. సో వీఆర్ వెరీ మచ్ క్లియర్, వెరీ మచ్ ట్రాన్స్పరెంట్. థ్యాంక్ యూ.